అందరూ కూడా గట్టిగా చప్పట్లు కొట్టాలి. ఆమేన్. దేవుడు నూతన బలముతో, నూతన ఆరోగ్యముతో, నూతన శక్తిని, నూతన బలమును కలగజేసి పరిశుద్ధాత్మ శక్తితో మన మధ్యలో నడిపిస్తున్న నాకుని బట్టి అందరూ కూడా గట్టిగా చప్పట్లు, పెద్దలు, చిన్నలు, వృద్ధులు అందరూ కూడా ఈ రాత్రి దేవుడు మన కోసం మాట్లాడబోతున్నా పరిశుద్ధాత్మలో నాబట్టి అందరూ కూడా చప్పట్లు కొడుతూ హ్యాపీగా చప్పట్లు కొడుతూ సంతోషంతో, ఆనందంతో ఆమేన్ ఆమేన్ ఆమేన్.